형님이 직접 그 노래를 오리지널 부르신 형님입니다. 박수 한 번 더 한번 주시죠. 너무 좋잖아요, 그죠? 그래서 딕훼밀리라고 해가지고 또 짝퉁들이 또 많이 있더라고요. 이상하게 그 딕훼밀리 가짜들이 많이 설치돼서 그런 것들이 있는데, 그거는 저희들이 오리지널 이렇게 또 하는 거니까 여러분 잊지 마시고 저희 딕훼밀리 많이 사랑해 주시기 바라겠습니다. 자, 딕훼밀리 곡 중에서 그님이 보내드리겠습니다.